อ้าว ท่านเอ้ย มานั่งจ่องจ่อยอยู่นี่เฮ็ดหยัง ข้อยสอบได้ 5 คะแนนเองท่าน 5 เด้อ จาก 20 คะแนนบ่พอสิผ่าน คนอื่นเขาหัวกะดี เฮ็ดถูกหมด ข้อยนี่คือบ่มีสมองแท้ โอ้ย มื้อนี้คือเสียงฟ้าฮ้องในใจท่านบ่ บ่ต้องน้อยใจดอกท่าน คนเฮาเฮ็ดผิดได้ทุกเทื่อ แต่มันอายเด้ ท่านเอ้ย ครูถามกะตอบบ่ได้ เพิ่นว่าให้ตั้งใจเรียนหลายๆ กว่านี้ ข้อยกะพยายามอยู่ แต่ผลมันกะเป็นจั่งซี้ ท่านฮู้บ่ว่าคะแนนมันคือเงา มันบอกบ่ได้ว่าท่านมีแสงหรือบ่ บางเทื่อเงามันยาว เพราะแสงมันยังมีอยู่ข้างหลังนั่นละ หมายความว่ายังบ่ฮอดเวลาของข้อยอะติ กะจั่งซั้นละท่าน ท่านยังอยู่ในทางฝึกอยู่ ฟ้าวยอมแพ้มันบ่เห็นแสงดอก จำคำอาจารย์เฒ่าคนหนึ่งบอกได้บ่ ไม้ที่คดหลาย ตีดีๆ มันกะตรงได้ คะแนนมันบอกเพียงว่ามื้อหน้าสิเริ่มใหม่จั่งใด ฟังท่านว่ามันอุ่นใจแท้ ข้อยสิลองอ่านใหม่อีกเทื่อ บ่ปล่อยให้คะแนนน้อยๆ มากำหนดค่าในใจข้อย นั่นละคำพูดของคนสู้ชีวิตแท้ๆ เอ้า กินกล้วยตากแหน่เด้อ เพิ่มน้ำตาลในเลือดแหน่ เดี๋ยวฮอดมื้อสอบใหม่สิได้มีแรงเขียน ท่านกะว่าไป มื้อใดบ่มี ท่านคงเหงาหลาย ต้องห่วงดอกท่าน เฮาสองนิ้วนี่อยู่คู่กันคือเก่า ท่านพลาดได้ แต่ข้อยสิคอยตบไหล่และว่า ไปต่อเด้อ เรื่องนี้บอกให้ฮู้ว่า ความล้มเหลวบ่ได้มาฆ่าเฮา แต่มามอบบทเรียนให้ฮู้ว่า เฮายังมีโอกาสเริ่มใหม่ทุกมื้อ